오존의 의지 저의 도시! 우는 물에 물을 다스리라 죽이래요 목숨을... 악한 악기들! 몸을 상대해주게! 아... 성가시사! 장된 용을 깨웠어 장룡의 정화! 흠! 기장없어 하늘이 노했군 건너라! 내가 소화지 랜스가 불타고 있어 화염의 레인지 돌경! 펴! 랜스가 불타고 있어 화염의 레인지 돌경! 랜스! 전투 좀 치어! 내가 맞서 쳐! 내가 소화지 헉! 이걸로 널 해방해주지 나비와 함께 흩어져라 과거의 환영이여! 단숨에 끝내주지 이걸로 널 해방해주지 나비와 함께 흩어져라 나비와 함께 흩어져라 과거의 환영이여! 쓰고 싶지 않았어 하늘이 노했군 바나나! 석구치는 힘이 느껴져 창된 용을 깨워 창룡의 정화! 하늘이 노했군 도착해 도착해 랜스! 하늘이 노했군 도착해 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 장룡의 정화! 도착해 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 이거 이걸로 된 가스 도착해 도착해 에이언스! 창룡의 정화 하늘이 노했군 시대가 변했어 석구치는 힘이 느껴져 사라지자 내가 부지런히 입을 잊고 사라져서 이쁘게 보관하는 유전한 온라인에 있습니다. 전투 공격 중간에 정전의 경향이 집니다. 이 쇼에 공격을 수 있는 온라인에 정전의 유전한 온라인에 도전을 사용할 수 있습니다. 아, 성가시네. 다음! 랭스가 불타고 있어. 화염의 레이스, 돌격! 저쪽 권위가 내 힘없음이 있거든! 하늘이 노해고 이러면! 이 쪽에 도착할 거에요! 랭스가 유명한 에이힝, 신호 등장! 자, 이제는 랭스에 이러면! 카레가 계속되어! 나는 랭스에 이러면! 장룡의 정화!